দেখো চাইন, বেইল অতখান অইগেলো, এ বতরি আইলা না, আমি আইয়া বই রইলাম। উরি পারতাম, বাজারো পাঠাইতাম। দেখো চাইন অবস্থা, আমি কতটা পারিলাই আইবার আগে। এ বতরি আইলা না। আমি আইছি আমরা, তুমি অতটা গুন্ডিও না। হ্যাঁ? গুন্ডিতাম না কিতা করতাম? অতখান বেইল অইগেলো, বাজারো যাইবা কুনবালা? ও তো বাজারো যাইমুগি। হ্যাঁ? আমরা বাপুরি আইছি না নি? আচ্ছা, তে পারিলাও, আও, তাড়াতাড়ি আও। এ লইয়া গো, ভাই, জাগা। ও ভাই, যাবে দি, ও দেখ, তোর মায় ভাইরে একবারে মুসমাস করি বালাই দে। কুটিগুন পারিও না। না। দেখো চাইন। ইয়া, বাক্কা ভালাউ তো লাগে গো আম্মা। কি সুন্দর লাগে। আইছি অত কষ্ট করিয়া বেচবার লাগি। তাইন বেইল উঠিয়া, বেইল করিয়া আইন। আমি আধা লোক তো আইয়া বই রইছি। রইদ উঠি গেছে। অইছে গো আম্মা, চিল্লাইও না। তার কুনু জোয়া আছে নি? তাইন খালি আসনে খালি তালুকদার, তাইন তালুকদার। এরে গো, শিখাইও না, শিখানিটা বন্ধ করো। অখন উরি পারতাম। সারা গাঁওর বেটাইন তো লই দিব তোমার শিখাইনে। দাঁড়াও। এ বেটি, খালি বিচিগুলাগুন পারিস। ছোটগুন পারিস না। খেসমাগুন, খেসমাগুন পারিস না। মাই, দেখো না নি গো, পাররাম কিলাখান, বালা দেখো তো পাররাম। কতখান বড় বড় দেখো চাই। দেখিস, খেসমাগুন পারিস না। এ গো অবস্থা। আমি বেল তুললাই। বাজারো যাইতা কুনবালা? উরি কম কম লাগে, কিতা কুনুগে নিলউলো নি না কিতা বুঝতাম পারলাম না। আমি বুঝলাম না ইটা কুনটা। তালুকদারর উরি নিয়া জারিলিবো, ইলাখান তো কুনু কথা অইতো পারে না। তুমি আচ্ছা, কত করিয়া বেচো? বেচমুনে বাজারো লইয়া গিয়া বাজারর বাও দেখিয়া না বেচতায়, আন্দু আন্দু বেচিস তুমি নি। ও দেখো, ফুরি চউখো ফালাই দিছো। এ দেখি বেটি, দেখি রে ভাই রে। ফুরি চউখো ফালাই দিছো। দেখিয়া কাম করতা পারইন না। তাইন যে লাগাই কাম করইন। আইছো না বেল তুলি, অখন ফুরির আর কাম বাড়াই দিছো। না, কিচ্ছু অইছে না ইটা। তাইন কাহিনী করইন। আর ও তো তাইও করতে কিতা, বাজারো লইয়া যাইতা না নি ওগুন, অইছে তো। অইছে, ওগুন তো অইবো, আমরার খরচপাতি চলি দিবো, বেশি পাইরো না। হ্যাঁ? পাইকার আইবো, পাইকার আইয়া নিবো। পাইকারি নিবো নি? ওই, ওই, পাইকার আইয়া নিবো, যেটা পাইকারর লগে আমার কথা অইছে। আচ্ছা। ওগুন তো অইবো, ওগুন বেচলে আমরার খরচপাতি চলি দিবো তুরা। ওই, ওই। অত তুরা লবণ মরিচ কিনে আনতাম, আর বেশি দিকে ধরতাম। হ্যাঁ? ওগুন লও। দিলাও। আইও, বারো। ধরো, আরো দুইটা দেই পারিয়া রাখো। তোমার দেরি খান গেল না, বারো মাইয়া তোমার দেরি খান আছে। রাখো, উবাও। আর কত ইয়ে করতা গো, গইছে। আল্লাহ। অইছে 2 কেজির উপরে অইয়ারলো। ওগুন বেচলেও 100 টেকা মিলবো, আর কিতা করতায়? 100 টেকা অইতো না। অইবো, অইয়া উপরেদি যাইবো, তোমার নাও ইটা বড়াইতাম পারলাম না সারা জীবন। মাগনা তাইন দুই তিনটা বিল্ডিং বানাইছইন, আমারে সারা বানাইলিছো নি তুমি? আও, সকাল আও। আও, আটো। কই গিয়া জুড়িটা দে ভাই। যা, ভাগ। আও, বারো। মাছ তো কিনা লাগতো না। লাগবো মাছ। মাছ দিলে খাইলিছে। মাছ লাগবো তো কইলা না, তে উরি আরো 2 কেজি বলন পারলাম নে। মাছ বেটি, তোর মার অবস্থা। বিলাইয়ে খাইলিছে, গুরিয়া তো ইসলাম ওরা দি, বিলাইয়ে খাইলিছে। তোমারে খাইতে পারলো না নি বিলাইটা? আম্মা, পাক্কুটা তখন এমনে খালি, এমনে তখন পাক্কুটা। না, মোর পাক্কুটা। তো ওইগুন খালি খরচর জোয়ানছি। আমার ফুরিরে মারিলা, তোমার তো সাহস কম নাই আমার সামনে। দেখো তো, যে মায়া ফুরি। খালি তান ফুরির লাগি মায়া। এরে। এ, আমার ফুরির লাগি, ইগু আমার ফুরু ফুরি, ইগু আমার মাছ দরকার, মাছ দরকার, একটা ওরে বাতা নও কি? আরে, ওই যে বাতা মারাইও না, বেলাই যাইতে খাও। দেখি, ও ভাই, আও। আমরা বাজারো গিয়া কিতা করতাম? পুরা চাইরটা, হ্যাঁ? ওই, ওই। অনো পুলর উপরে বইয়া আছি। ওই, ওই। তাই তো। আরে, ঠিক আছে। আরে বাবা। ও, গাড়ি তো রাস্তাঘাট এটা বুঝলে না। আয়, দেখবে না, বেশি নিমু। কারা কারা কেউ বেশি নিমু, বেশি ও তো নু, কে পুলর উপরে বইতাম, আর কিতা করতাম? কেজি কত? কত কেজি? ইটা আমার খেতর উড়ি। কিতা খেতর উড়ি? ই যেনে উড়ি তুমি নিয়া খাইবায়। শান্তিতে খাইবায়, ই বাজারি উড়ি নায়, ফরমালিন মারাটা নায়। কত করি বেচরায়? 50 টেকা কেজি বেচরাম। না, 20 টেকা করি চলের কেজি। ও বেটা, ও বেটা, তুমি ইটা মাইচ্চা তালুকদারর উড়ি, একটা উড়ি বলাইয়া দেখো কিলাখান লাগে। বুঝছি। বুঝছো নি? ও ভাই, চাও, নৌকার অবস্থা খারাপ অই যায়, তুমি এইলাই 20 টেকা করি নিতায় কি? 20 টেকা করি বাজারো চলের নু? না, বাজারো চলের না বাবা, তো যাও কি, যাও, যাও করো। যেখানো পাও 20 টেকা করি, আমি গিয়া লইলাম, যাও। যাও, করো। তাইন আইছইন উড়ি খাওরা বেটা। কত অইলো? 50 টেকা কেজি। ভাতিজা, ইটা খেতর উড়ি। ও মাত্র বাইরে লই আইছি, এরও ভাই চাও। ও তো। 50 টেকা অইলে তো বেশি অই যায়। না, না রে বাবা, দাম দর করিস না, দেখ। না, 20 টেকা করি দিও। ওরে বেটা, 20 টেকা করি দিয়েছি। ব্যাগ আনছত না, জাগা দিলাই মনে লগে, বাদে বাড়িতে পাঠাইলে তো অইবো। আচ্ছা, ধরো, আর 10 টেকা পরে দিলাম, বাঙ্গা নাই, নু? ইনো 2 কেজি বেটা উড়ি তো। আচ্ছা, তুমি না আরো 10 না, টেকা। আরো 10 টেকা দিলে অইতো না। আরো 10 টেকা দেওয়া লাগবে। আরে বাবা, 100 টেকা কম দে বাবা। আর নয়শো টেকা। খরচ পাতি নিতাম বেটা। কত দেওয়া লাগবে? ওই 100টা টেকা দিলে আর পারে। বেশি অই গেল। ইখান চলবো নি বেটা, না, দিলে চলবো বাবা। ওখানটা বদলাইয়া দে রে বাবা। চলবো নি বেটি? না বাবা, দেখো, ইখান ফাড়া। না, ফাড়া ইখান চলতো না রে বাবা। ফাড়া ইখান চলতো না। নতুন খান দিলাম। নতুন খান দেওয়া লাগবো নি? ওই নতুন খান দিলাম। ও, আমার বুঝিয়ে দেখতে হবে। দেখো ঠিক আছে। না বা, ঠিক আছে। ঠিক আছে। ভালা আছে। তো, যত্ন করি তো। আমার জাগা সকালে পাঠাইয়া দিলে আমি ইটা দিতে আরো কাম করতাম। আবার আমরা আবার গিয়া উড়ি বার্তা। ওই, ওই। আচ্ছা, আচ্ছা, তুমি। আচ্ছা, তে যাও রে বাবা। আচ্ছা, তে দিও, হি? আরে পুত, আয়, আয়, জলদি আয় রে ভাই। জলদি আয় বেটি। তোর মার গেছে নিয়া দে, গাছর গুড়িত কিবার লাগি। সুন্দর করি রে। মাথা বান, মাথা বান, মাথা ভরি দিব বেটি, মাথা ভরি দিব। ও, মাথা পরিষ্কার। ও, যা, যা রে, যা। ধরো নাও, আবার মার, দিও দিছই। দিয়ে বার ঘুমাই। যা, আরেকটা লইয়া যা, তোর বাবার কাছ থেকে লইয়া গিয়া। কিতা বেটি, তাড়াতাড়ি যা। তোর বাপরে কো তাড়াতাড়ি দিত। আইছত নি রে ভাই? আব্বাই লিরে মাঠ, আট, আট, আট বেটি, আট। দেখবে না কি সুন্দর গাছ হয় আমরা। আইও তো তাড়াতাড়ি লইয়া। ওই, এগো কুমটাইরায় নি ও দুইটা। অনো দেও, অনো দেও, তুমি ও, দেও অনো, তোমার মাথাত দিমু নে। অনো দেও। দেখি, আমার গাছ সকলটি রইছে আনামত। ও দেখো, জাগা চাই একবারে ভরি গেছে। ও ভাই, দেখো। কত দিনর মাঝে বাড়ি খানটা পরিষ্কার করো না। এই বেটি, ও না, ও দে, ইয়া। তালুকদার। যা সামলা আছে। ও তালুকদার। ও, একজন আইনি? ও, ভালা আছো নি? ও, ভালা। ও, গাছ কিনতে ধরে ধরে যত্ন করলাম। ও, ওটা যত্ন দিও, ইটা ফলর গাছ, বুঝছো নি? না, ইটা যত্ন গাছ লাগাইছো। তালুকদার, ইটা ইখানি লাগতো নায়। না, ইখান ঠিক আছে। আমার বাচ্চা তালুকদার। ও, বাচ্চা তালুকদার, ইখান মানছো না, তুমি বাচ্চা তালুকদার জানি। তালুকদার তো ইগুন গুয়ার গাছ নাকি ইটা? ও, গুয়ার গাছ। ইটা সেরা ওরা কিছু দিও তো। মানে, তুমি লাগাইতে পারো না নি? আর তো ইটা লাটা নি, আল্লাহ টাটাও লাগাইছেন নি? ইটা নু তালুকদারর আতর গাছ রে বা, বুঝছো নি? বুঝছি, তালুকদারর আতর গাছ নেওয়া অত সুজা নায়। বুঝছো নি? কত হইলো? ই ফুয়া দুগুরে দুই বাড়িত দিলাইলা, ই বুড়া বয়সত তুমি কিতার লাগি কষ্ট করতে বলে? এই বেটা, এই। তুই ইতা বুঝবে কিতা? আমার ও দেখ চেরা টেরা থাকি, ওটা থাকি যে টেকা পয়সা দি দুই বাড়ি বানাইছি, ফুয়া দুগু দুগুর লাগি তো দুই বাড়ি বানাইছি, আমার তো এক বাড়ি আছে। তারপরেও বুঝছো নি, মানুষ তো আমার ফুয়াইন শান্তি হইলে, আমার ফুয়াইন শান্তি হইলে শান্তি, আমিও শান্তি। আর ইখান তো ঠিক আছে, অখন কো তুমি ঘরো বইয়া খাইতায়, বুঝছো নি? সব সময় চেয়ারো তাবন্ন থাকতায়, বুঝছো নি? গলা তো লাহুক আর তসবি আতো লইয়া পাঁচ ওয়াক্ত নামাজ নামাজ পড়তায়, বুঝছো নি? এই, আমি ঘরো খাই না, তে আমি কিতা কেউর ঘরো গিয়া খাই? নিজে কষ্ট করিস না, করা ইতা বয়স হইছে নি তোমার, ওটাও কইলাম। তো আমার বয়স হইছে না, মানে, আমার কিতা হইছে? আমার তরতাজা শরীর হইছে। আমার কোনো তো ভাই বুঝরাম, বুঝছো নি? আমি ওখানে বুঝি, অন্য জনে তো কইবো মনে হয় বেটা একবার পরার উপরে খাইয়া তোমরার অভ্যাস খারাপ হই গেছে, কিন্তু তালুকদারে কোনোদিন পরার উপরে খাইতা নায়। নিজে খেত করবা, ফসল জমাইবা, জমাইয়া খাইবা। ইখান তো মানি ভাই, বুঝছো নি? অখন তো তালুকদার ফুয়াইন ছাড়া চলরায় কেমনে তে? ইটা বড় ফুয়াইন তে টেকা উগা দেইন নি? এই, বড় ফুয়ায় দিত কিতা আর হুরু ফুয়ায় দিত কিতা? আমার ফুয়া কগু তুই জানোস না নি? দুই ফুয়া আর দুই ফুড়ি। ও, দূর আলার আলা, দূর আলার আলা। ওই এর কারণে ও গুলামি খাইতো ইটা। বুঝছত নি? গুলামি খাইছে আর আমার দুই ফুয়া হইতো কেনে? তুমি আর পাইলায় কই? আমার 1000 ফুয়া। নাউজুবিল্লাহ। তুই দেখছত নি আমার ফুয়াইন? ও কিতা কও? তে, আমার ফুয়াইন দেখছত না? নাউজুবিল্লাহ। ইতা জ্ঞান তোর হইতো নায় বে। ইতা তালুকদারর জ্ঞান তুই পাইবি। এর লাগি তো দুইও ফুয়ারে দিলাইছো দুই বাড়ি দিয়া। দুই ফুয়া না যায় বেটা, আমার 1000 ফুয়া। কেনে যাইতো কিবা? আমার 1000 ফুয়া কিতা করতা? ভাই, 1000 ফুয়া, দেখাও সাইন দিকে আমারে। তুই দেখছত না নি আমার 1000 ফুয়া? ও দেখ এক ফুয়া। ইটা তো কলা গাছ না। ইটা তুই দেখরে কলা গাছ, আমি দেখরাম ফুয়া। ইটা যে সময় ফসল দিব, ই ফসলটা বাজারো নিয়া যে সময় বেচবো, ইগুন কে খাইবো? ইটা কি জাত নি? এই, ও দেখ আরো ফুয়া, ও দেখ আরো গুয়ার গাছ, গুয়ার গাছ। এই গুয়ার গাছ ইটা ছড়ি দে কটা। ও দেখ উপরেদি কয় ছড়ি দিছে? তিন ছড়ি। তিন ছড়ি, 500 টেকা করি ছড়ি বেচলে 1500 টেকা। এই রক্ত মাংসর যে ফুয়া, ই ফুয়ায় টেকা দিতেও পারে, নাও দিতে পারে। ইকটায় যেনে টেকাটা দিব, না করবো নি বুলে আমার ফসল পারিস না, বুঝছত নি? এখন যতটা দেখরে আমার গাছ, অতটা আমার ফুয়া। আমার ফুয়া কগু দেখবে তুই? আজারে বিজারে দেখ, আমার সারা বাড়ি একটা দেখ, কত ফুয়া। তালুকদার, আস্তা জীবন বুঝছি, মানুষর ফুয়া আছে, ফুড়ি আছে, গাছ কোনোদিন ফুয়া ফুড়ি ও, এখন হিক, ইকটা হইছে মাইট্টা তালুকদার হয়ে যাচ্ছে, ইকবার লাগিও কইছি বে। তুমি তো আসো মানছে কই তোমার মাইট্টা তালুকদার, কেনে জানো নি? চিনছত নি এবলা, চিন্না রাখি। বুঝছি নি। হিবারিন তো রইছো নি, তে ফুয়াইন্তর তো ভবিষ্যৎ আছে। হিবারিন তো আরো বেশি লাগাইয়া লাগাইছো নি? তে আমার নাতিনও সই লাগাইতো নায়। ওইটা আইবো না নি তে। বুঝছো নি? ও মাইট্টা তালুকদার, ফুড়ি তো আল্লায় দিলে বড় ফুড়ি বাক্কা, মাশাআল্লাহ, বুঝছো নি? ওই অসুবিধা কিতা? শুনে, ই ফুয়া কে? আচ্ছা, কইমু নে। ফুড়ির লাগি ফুয়া দরকার পড়ে কিন্না আনবা তালুকদারে। কিতা কিন্না আনবা? কিতা কিন্না আনবা? তুই বুঝার দরকার নাই। চুপ! বেয়াদব ফুড়ি। খালি আছে বাবুর খালি মুখের উপরে কথা। গাছর একটু যত্ন করতে পারস না নি গিয়া। আমি তালুকদারর ফুড়ি, আমি তুমরার লাখান অতা পারতাম না, করো তুমরা। ও, হাছা কথা কইছত গো মাই। আমি তো আছি, তুমি তো আছো। আমার এই ফুড়ি অত পরিশ্রম করে। ওগু ফুড়ি বড় হয়ে গেছে, আর পরিশ্রম করতে হবে না। যা করো যা। যাও গি জুতা বাদ দি রাখো ফুড়িরে। যাও গি গো মাই, যাও গি, করো যাও গি। যাগি রে, যাগি, হাত মুখ ধুইয়া পরিষ্কার হয়ে যাগি যা। খালি লেই লাগাও ফুড়ি। ও ভাই, ফুন, আমার দুই ফুড়ি মাত্র, আর আমার কত হাজার ফুয়া। ফুয়া। অখন ই ফুড়িন্তর লাগি ফুয়াইন দরকার পড়ে তালুকদারে কিন্না আনবা। কিন্না আনবা, আনো, আর একটা কইরা আনো। অখন আমি একটা কথা কই। ও। বড় ফুড়ি দিলাই, আর একজন কুনানো দিতে? কিতা কয়? কুনানোর অইতল বইতল কিমান দইরা লইয়া আইতো, দিতা তান কিলানি আগে দেখতে অইবো তো। তালুকদারর ফুরি করি কথা। তালুকদারর ফুরি বিয়া করাইমু। অইতল আর বইতল লইয়া আইতো। ও, বিয়ার মাত আনছে, ফুরি। বড় ফুরির লাগি। ও, বড় ফুরির লাগি। দামান্দর বাড়ি কই? ও, তুরার লাখান। এ, আমরার লাখান তালুকদার তুই পাইবে কই? মাইট্টা তালুকদার, মাইট্টা তালুকদার সারা বাংলাদেশর মাঝে আমি একজন। দামান তুই আর পাইবে কই আমার দাম? কিতা করে দামান্দে? দামান। ও, বললা। হাসানি। ওই, ওই। তে এক নম্বর মাইট্টা তালুকদার আর ইগো উলা তালুকদার। তে মাতিলা। অত তাক গইও না। মাতিলা। ও, ভাই, বিয়ে বুঝছি। আগে বুঝতাম অইবো। অতটা তুমার বুঝা লাগতো না। দামান যদি আমরার লাখান খেত খামারির অয়, তো সমস্যাটা কিতা? কিতা সমস্যা? সমস্যা আছে তারপরেও। কিতা সমস্যা? তার বাড়ি ঘর, এই যে, এইটা, অতটা বুঝাত যাইও না। আমার দামান্দর দরকার। দামান্দর বাড়ি কই? আমার ফুরি কিতা গাঙ্গেদি বাইয়া থাকিনি? বাইয়া তো যার না, দরকার তো। আমার বাড়িখানো যদি দামানটা থাকে, আমরার একটু সাহায্য অইবো। দেখো, তুমার দেখতা ভালা লাগে। থাকবো নি বাড়ি? একেবারে মাইট্টা তালুকদারর লাখান। হাসানি। একবারে মাইট্টা তালুকদার কইলাম। আচ্ছা, মাতিলা। এ, খেতর কাম টাম করতে পারবো নি, আমার খেতর দিতে কামাইতে পারবো নি। আর 10খান লাঙ্গলও আছে বেটা। আর 10খান লাঙ্গল। আচ্ছা, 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 দামান, দামান কই? তা আমার ফুরির লগে মিল খাইবো নি? মিল খাইবো? তালুকদার, তুমি কিতা মাতো? কিতা মাতো? ইলা, 100-র মাঝে একটা। তে লাঙ্গল দি কুইরা আর কুদাল দি ছেদাইয়া দেখাইতে অইবো। ইতা কিতা মাতো? 100, কিতা কওয়া? ঠিক আছে না নি? জি। কুদাল। তুমি আমার ফুরিরে দেখছো নি? দেখি যাই নি। গেছে। দেখছি। দেখছো নি? জি। তোমার পছন্দ আছে নি? জি। আম লইলিতাম। অখন না বেটা। পুরো বেটা, ইটা আগে আমি টেস্ট করমু, টেস্ট কইরা বাদে ইটা বুঝমু, বুঝা সিদ্ধান্ত জানাইমু। অখন অইতো অইতো না, আয় বাড়িত আয় বুঝমু। তাই হোক ভাই, তাই হোক। ও বেটা। এ বা। দামান। ও দেখো আমার যে ফুয়া। বুঝছো নি? দেখো কতটা ফুয়া আইছে, দেখরায় নি? ইটা এক একটা কাটল, এক একটা ফুয়া। ই এলাকার মাঝে যেখানো গিয়া খালি মাইট্টা তালুকদার নাম কইবায়, আমার বাড়ি ঘর চিনি। বুঝছো নি? আর তুমার ভাগ্য ভালা, তুমি আমার ফুরি বিয়া করছো। ও ভাই আও। ও দেখরায় নি? জি। ইটা কিতা? ইটা বড়ই গাছ। বড়ই গাছ? জি। কই বেটি, তুই আইছত নি? এ? তুই আন্দাইরর মাঝে আইলে কেনে? ও পরিচয় করাইয়া দিরাম তোর দুলাভাইরে। ওই দেও, দেও। পরে লাগবো কামো। ও, ও যেন ইটা বড়ই গাছ নায়। ইটা আমার আরো বড় ফুয়া। ইটা থাকি প্রতি ও যে বছর ফুললে, জি। আমি ওইও প্রায় 8-10 হাজার টেকা পাই। রসগোল্লার মতো। এই, বুঝছো নি? আরো আও দেখাইরাম তুমারে। ও যে নি, জি। ও দেখছো নি? জি। ওটা বুঝছো নি? হ্যাঁ? ও দেখছো নি? দেখছি, দেখছি। ও দেখো। ইটাও খাইলিছে জয়, বাদুরে। বাদুরে। ইগু অইলো আমার আরো বড় ফুয়া। যেছা দিন যুদি আমি 2 কেজি, 4 কেজি বাজারো লইয়া যাই, তে আমার আল্লায় ইয়ো দিলায় প্রায় 200, 300, খরচপাতি আমার চলিয়া, তারপরে আমার আয় থাকে। বুঝছো নি? ও দেখো, আমার ফুরিরে লইয়া আমি বাজারো যাই। বুঝছো নি কিতা কইছি? অখন আমার ফুরিরে রেহাই পাইবো, তুমারে লইয়া যাইমু বাজারো। আর দামে বেচতে অইবা, ইটা তালুকদারর ফসল, কম দামে বেচা যাইতো নায়। জি না, দামে বেচমু। বুঝছো নি? ও ভাই চাও, ও ভাই চাও, খাইছে যে নি, ও ভাই চাও। ও ভাই চাও, ইটা মিষ্টি, আমার নিজর আতে লাগাইছি। বুঝছো নি? ও দেখো কতটা পড়ছে। হায় রে হায়, হায় রে হায়। এ বেটি, তোরে কইছিলাম অগুনতা পারতে। আইজ থাকি 3 দিন আগে কইছিলাম, পাইরা তুই বাজারো লইয়া যাইতে। আচ্ছা, ও করলে কিতা? দেখছাইন, ওদিনে খাইলিলো ইগুনতা। ইগুন আর বাজারো নিয়া বেচবায় গিলা, আম পচি গেছে। পাইরা দিবি না। অগুন কাইলকে তুমারে লইয়া পারমু, পাইরা বাজারো লইয়া যাইমু। আইও যাইগি। ও যে বাড়ির ফসল, ও বাড়ির ফসল বেচিয়া আমি আরো দুইটা বাড়ি জুড়াইছি। ও বাড়িত আমার এক ফুয়া, আর ও বাড়িত আমার আরো ফুয়া, আর ও দুই ফুরি লইয়া আর তুমার হরি লইয়া আমি ও বাড়িত আছি, বুঝছো নি? আগরর গাছও আছে, ও দেখো কমলার গাছ, এরপরে অনো আরো লাগাইছি আগরর গাছ, বুঝছো নি? ইতা যেতা গাছ আমি লাগাইছি, ইতা গাছও যুদিন বেচি, তারপরে ইতা বউত টেকা। আর যুদিন একবার আগর বান্ধিলায়, বুঝছো নি? তে আর মাইট্টা তালুকদার যেলাখান আছইন, ই এলাকার মাঝে মাইট্টা তালুকদারর লগে আর বড় পাওয়ার মতো কুনু মানুষ নাই। বুঝছো নি? একটা টমেটো পাকছে না। একটা তো পাকছে না, বাজারো কিতা লইয়া যাইবো? আজকে খালি উড়ি লইয়া যাইতাম। উড়ি লইয়া যাও কি? কইছলাম লালি পাতা খাইতাম, তাই না তো গোল পাতা লইয়া যাইতাম গিয়া। ওই কাঁচা ইগুর পাতা কিলা খাস? হ্যাঁ? কাইলকে দেখিয়া গেলাম, বাক্কা পাকি গেছে। চুরি করে কেউ নিল কি? লইয়া যাইতো তো পারে, কিছু তো নিতেও পারে। হ্যাঁ? ফরাত আলী, ও বেটা। ও বেটা। এটা কিতা করে বেটা? টমেটো দেখি কাঁচা সব, পুরা কিতা মিলি যায় দেখি। এ বেটা, কিতা জানতাম কিতা ও দিয়ে? কালকে দেখিয়া গেছইন টমেটো পাকনা। আজকে দেখইন কাঁচা, সব টমেটো কাঁচা, বুঝছো নি? ও যে নিচে গিয়ে ও রাস্তা কালকে দেখলাম 2 কেজি টমেটো বেচা। লইয়া গেছি আরো আমি। ওরে বেটা মামু, বাড়ির খবর রাখো না নি, তুই 2 কেজি টমেটো বেচা অই গেল। দূর হ বেটা, মাতিস না। তোমার বউরে জিজ্ঞাসা করো। ইটা কইছো এ বেটা ফরাত আলী, ই কে তোমার? আমার ফুরি বেটা বে। দূর হ, দূর হ বেটা, দূর হ, দূর হ। ইটা কিতা? তালুকদারর ফুরি চিনে না, আল্লাহ, আল্লাহ, বেবাটর বেবার। ইজ্জত গরম লইয়া যার। দুন উসলা দেখা যাচ্ছে। ফুরি গু হাট বাজার করে, সবটা করে, এর দুন উসলা ইফু আইকু। দেখো স্যার, আমার নামে কয় বলে, আমি বলে দুই টুকরি বাড়ি নিছে কালকে। হে কিলা কথাটা কইলো? হ্যাঁ? দুন উসলা ফুয়া। তো দেখো, তোমরা ফাড়ি আনিছো, ওই তো টমেটো ফালাই। তে ফাড়ি নিছে বেটি, ও তো। ফাড়ি নিছে কি? ফালাইল তো টমেটো। এরে, তুমি আজকে কিতা উড়ি ফাড়বার লাগিও গেলায় না, টমেটো ফাড়বার লাগি গেলায় না, মুলা ফাড়বার লাগিও গেলায় না, কিতা? আমি গিয়া কিতা করতাম? হ্যাঁ, আইজ দিনকু আমি মুলা লইছিলাম করি, বেটায় কইলা কম দামে বেচি লিছি। তা আমি মুলা, আমি কেনে যাইতাম ফাড়াত, আমি যাইতাম না ফাড়াত। তো কইবা না নি তে? আমার বাপে দেখি বাজারো গেলে যে দামে বেচি আইন, তুমি কম দামে বেচছো তো কইবা না নি? এর লাগি তো আর যাইতাম না। আর ফাড়াতও যাইতাম না, বাজারও যাইতাম না। ওটা কিতা মাতো? তুমি যদি না যাও, তে খাইতাম কিলা? হ্যাঁ? খাইতায় কিলা খাইবে, এনে আমি কিতা করতাম তে? তে বিয়া করছিলা কিতার লাগি? বিয়া করলাম, আমার টেকা নি, আমি তো গেছিলাম। আমার এখন বাজারো গেলে কইলে কম দামে বেচিলে, এর লাগি আমি আর বাজারো যাইতাম না। বালা ঢং ধরছো নানি, ঢং ধরার জাগা পাইরায় না নানি। আমি কিতা করতাম? এই বুড়ি, এই, তোর জামাই আজকে গেল না উড়ি ফাড়াত, বাজারো গেল না তোর বাপর লগে? আমি ও কথা কইরাম গো আম্মা, বুঝছো নি? গেল না কেনে? ফুরি গুতারে লইয়া একলা একলা গেল বাজারো বেটা। তা আমি কিতা করতাম? আমি তো গেছিলামও। কইলে আমি কম দামে বেচিলে আর আমি বেচতাম কিতা লাগি? তুমি বেচো কেনে কম দামে? হ্যাঁ? কম দামে বেচো কেনে? আমি গেলে যেলা কম দামে বেচি, আমি আর বাজারো যাইতাম না। তোর জামাই কি মাতুন রে তোর জামাই? তুমি হুনো গো মাই, আমারে হুনাইও না। বিয়া তুমি তাইন দিয়া দিছো। এ রে, বাজারো না গেলে খাইতায় কিতা? কম দামে যে বেচিলাও। আমি আমার খাইমু নে। যা আপনারা চিন্তা করা লাগতো না। হ্যাঁ? দেখরায় নি বেটার মাত? বেটার মাতে কিতা? ও বুঝো, দিছলায় তো ঘর জামাই, ও বুঝো। ঘর জামাই কিতা অইছে? আমি আমার করলে যে করলে ভালা লাগে না। গলা বাইরিও না, গলা বাইরিও না। বাইরাইছি। কমাইয়া চুপ থাকো। আর তো খাইরায় ঘরো বইয়া। হ্যাঁ? এর লাগি না করছিলাম, অইতল বইতল রে জাগা দিতা না। হুনরায় নি, হুনরায় নি, তোমার মা বাপে কিতা মাতে? কিতা হুনতাম আবার? ঠিকই তো আছে। এর লাগি নি, আমি আমার যেলা পারি খাওয়াইমু নে। তুমি কেনে থাকার দরকার নাই। কিতা? ওরে বাবা রে। আমি দিলাম না নিজে কথা। আমার বাপে কোনোদিন দিত না, আমি তালুকদার বংশর ফুড়ি। বুঝতে অইব। বাবা, চিল্লাইও না। কিতা অইতো? কিতা অইতো? ওই যে আমি আর তুমি গিয়া রইদর মাঝে গিয়া উড়ি ফাড়লাম। বেটা ঘরো বইয়া ঘুমার, নাক ডাকাইয়া ঘুমার। নাক ডাকাইয়া ঘুমাইবো না নি? পয়লা কইছিলাম অইতল বইতল টাইন দিতায় না। তোরা বইতল, তালুকদারর ফুড়ি বিয়া করছত বেটা। তুই কইতে পারস না। গেছি বা, ইদিনকু গেলাম না নি মুলা লইয়া বাজারো। ইদিন গেছত তে কিতা অইছে? কইলা নু কম দামে বেচিলাই, কম দামে বেচিলাই। আমি আর আমার ফুড়ি বেচি আইলাম। হ্যাঁ? ও দেখ, দুধর সাবান লইয়া গিয়া বেচি আইছি, ও বুঝো, ও বুঝো, ফুড়ির জামাই, ঘর জামাই দেখিয়া বিয়া দিছে, আমার লাইফটা নষ্ট করছে, ভালা করি। তুমি চুপ করো, তোমার লগে মাততাম না। কি অইতল বইতল আইনা দিলাইছে ঘরর মাঝে। এই, আমি কইছিলাম না নি, বইতল জাগাইলে তিনখান চাই, ও তিনখান চার। এই, বুঝছো নি? তোমার মা বাবা কিতা কয়? আমি হুনতাম কিতা? আমরা এখান থেকে যাইমু কি? আমি আবার হুনতাম কিতা? তুমি যাও গি রে বাবা। আমার ফুড়ি কুতানো থইয়া তুমি যাও গি তোমার বাড়ি। জামাই বিয়া বইছে। তোমার দরকার নাই। তালুকদারর খেতর ফসল, ইটা কম দামে বেচার মতো নায়। ইটা দামে বেচা লাগে, দামে। তালুকদারর খেতর, বুঝছো নি? বেশি দামে বেচা লাগে। আমরা যদি ফসল তুলিও, আমি কিতা অয় জানো নি? মাটি কাটিয়া ফসল লাগে, মাটি লাগে, কামলা লাগে, ইটা লাগে না, তার গর্ত পাবে না। দিয়া কও অবস্থা। কিতা কইরা? আমরা ইবেলা থাকতাম না। এরে, ও বেটা কুতারে বিদায় করি দিলাম, আমার ফুড়ি কুতারে রাখিয়া। বইতল ফইলেও কইছিলাম জাগা দিতাম না। ও তো নাই রে, তো নাই রে, তো নাই রে, বুঝছো নি? আও কইয়া। তারে শেষ মার কাম। কিতা তুকাতুকি করো? দাও লিয়া কই যাও? কাম আছে। কাম আল্লাহ জানে। আফা, ও আফা। কিতা বে? কিতা কররায়? আয়। এই না। দুলাভাই কই? কই গেছে? ও। কবিতার মাথা দেখা দিলা, আমার মাথা দেখা দিলা। কই বে? ওই দেখ, কলার থরি আইছে। ইয়া আল্লাহ, ও কিতা করলা গো বইন? ও কিতা করছো তুমি? হ্যাঁ? কলার থরি কি ফাঁকবো না নি? কাঁচা কলার থরি তুমি কাটিয়া লই গেছো? চুরে নিয়ে নিবি কি? ই কিতা করছে রে? বইতলর সুদায় আমার কাঁচা কলার থরি খান্তা কাটিয়া লই আইলো। হ্যাঁ? তো চুরে নিবো করে তুমি কাটিয়া আনতা নি? বাজারে নিয়া বেচা যাইতো নায় নি? হ্যাঁ? তো বেচা গেল করি? তো বেশি পাইতো না, কোনটা মাত্তা না, এটা তো। কিতা অইছে বেটি? আমি পারতাম না। হ্যাঁ? ইয়ে, ই কিতা করছে? এ বেটা, মাক্কালর ফুয়া। ই কলার থরি ইখান কাটিয়া আনলে, ইখান বিকবো নি না খাইতে পারবে না, কুন্তা করতে পারবে? আব্বা, ইখান তো ফাকবো বা। ফাকবো? ফাকলে বাজারে বেচা যাইবো। ও দেখ বেটি, বইতল জাগা দিলে তিন খান চাই, ও করলো কিতা? দেখছো নিমগা বইতল জাগা দিয়া করলাম তা কিতা? আমারও দে কাঁচা কলার থরি খান কাটিয়া আনছে বইতলর সুদায়। এই বেটা, মা বাপে ইটা কিছুটাও শিক্ষা দিল না নি রে। আর অতদিন অই গেলে বাচ্চা এগু জন্মাইয়া, দেখ ওগু ইটার ও বিয়ার জুকা। হ্যাঁ? চুরে উরে নেই কিছু বা, এর লাগি আনছি বা। চুরে নেই গে, চুরে ধরে বঙ্গলা জারিতাম নি। আমি মাইচ্চা তালুকদার, তালুকদারর ফসল নিবো কি চুরে? ইটা আছে নি রে, ইটা চুরে বো জন্ম অইছে নি? ছি, ছি, দেখলে নি ও করলো তা কিতা? বইতল জাগা দিলে তিন খান চায়। দেখলে নি বেটি, ও করলো তা কিতা? উঙ্গা বইতলর সুদা। আচ্ছা, আচ্ছা, মাতিও না। কিতা করবায়? দেখছো নি, ও ইখান খা, ওখান খাওয়াইমু। খাওয়াইমু বেটা তোরে। আফা, তোর ঘরে আও, ভিতরে। নিয়ে গিয়ে আইও। তুই লইয়া যা, যেলা পাপ করছুন, ওলা নিয়া তাইন মাথাত বরন দে। ইয়া, মালিক, ও করলোটা কিতা? আমার ও অত টেকার চুরি। তো যেন দেখাইছিলাম না নি, তারে দেখাইলাম না নি, ইগুন আমার ফুয়াইন, ও আমার ফুয়াইন নষ্ট করতো আইছে, বইতলর জাত। আচ্ছা গো আব্বা, তুমি ঘরো যাও। জাগা অইছে না, ও না আমার কাছে ইয়া বাস লইছে। তুমি কিতা? তুমি কোন দিন মানুষ ইতা, হ্যাঁ? তুমি কিতা? আমি বুঝলাম না, তুমি কলা ইগুন পক্ত অইছে না। খেসমা কলা ইগুন পাড়িয়া লইয়া আইলা, তুমি ওটা ঠিক করলায় নি? মাথাত কুনু কিচ্ছু নাই। মাথাত কুনু কিচ্ছু নাই। তুমি আব্বার কথা হুনো না। আব্বার কথা, আব্বার কথা হুনতাম না। আমার বাপর কথা হুনিয়াও আমার বাপে ওলাখান সম্পদ জুড়াইতে পারছইন, বাড়ি বানাইতে পারছইন। আনা পারলা না অনে। যদি বাপর কথা হুনতাম না, আমি তালুকদারর ফুড়ি। আচ্ছা, আচ্ছা। তে ফাকবো নে, ফাকলে ওই ফাকবো নে, কই দিলাম তো। কোন জ্বালাত পড়ছি আমি, ফুড়ি একটা বড় অই যার, বেটার আক্কল জ্ঞান এক জোড়া অর না। কোন জ্বালার মাঝে যে আমার বাপে আমারে ফালাইলা। কোন দিন যে আক্কল জ্ঞান অইবো আল্লায় জানে দুলাভাই। ওই, আমি মাতরাম না, তুই আমার মাঝখান থাকি টেপ দিস নে। দিমু না নি, দেখরায় না নি কিতা করছে? যা কই যা। তাই আইছে তার দুলাভাইরে শাসন করতো। ওই যে তুমি বেশি মাততে না, বও। তোমার হাইছলতে তোমার হালিয়ে তোমারে শাসন করে। নিরাইবো। নিরাইবো ইতাম কেনে আবার? দেখছো না আব্বা কিতা কইছইন? আব্বা কষ্ট পাইলা, তাইন ওই যে ফসলটা তুমি নষ্ট করলা, আমার বাপে অত কষ্ট করে, আমার মা, বইনে, বাপে গিয়া এত কষ্ট করে। তুমি কিতা করো? কিতা করো তুমি? তোমার দরকার সময় তুকাই পাওয়া যায় না, আকাম করার সময় তুমি উস্তাদ থাকো। ওই যে কলা গাছটা তুমি কাটিয়া আনলায়, ইগু একটা আকাম না নি? আমি বালা লাগি আনলাম, ওগুলো বাদ অই যায়, তে আমি কিতা করতাম না, আমি কুন্তা করতাম না। ও হুনলে দিবানে, ও যে কইরায়, আমি পারতাম নায়, আমি কুন্তা করতাম নায়। তুমারে দরকারর সময় পাইতো নায় কেউ। আমার বাপে যদি কইন, "অউ উরি গাছো গিয়া একটু পানি দিতায়, অউ টমেটোর গাছো গিয়া একটু পানি দিতায়, অতা একটু যত্ন করতায়", ইতা পারতায় না। তুমি খালি কাম বাড়াইতে পারবায়, বুঝছো? আমি কুনতা করলে ওলা পছন্দ অয় না, তে আমি আর কুনতা করাম? তুমি মাতিও না, তুমি কুনতা পারতায় না তো, তুমি কুনতা পারতায় না, তুমি মানুষ অইতায় না জীবনো, বুঝছো? এই বুড়ি, অনো আয়, পড়াত বই। জুতা খুল, উঠ, পড়াত ব। এবারে যা, সামনে যা। এ, কিতা? ই মিট মিটাইয়া ই অত রাত্রে বেলা কই যাইরে? আমি যাইরাম, আইরাম। যাইরাম বলতে? আমি দরকারে যাইরাম, আইরাম তো। কিতা দরকার? তুমার তো অত রাত্রে বেলা তো কুনু দরকার থাকার কথা না। তুমার অতটা বুঝার দরকার নাই। আমি কইছি কিতা আইরাম, আমার দরকার আছে, আমি আইরাম। যাও। তুমি তুমার ঘরো যাও। যাও, যাও। যার নামর চৌরাস্তাত যাও। তুমার কুনুদিন দরকার থাকে না, আজকে আবার আচানকা দরকার পড়ি গেছে। ধুর, আইলে কিন্তু দরজা খুলি আইতাম নায়, মনো থাকে যেন। দরজা খুলি আইতাম নায়, যেলা কইছি। ওই হুনো, অউ দেখো বইতলর সুদা টাইন দিছলাম যেনে বিয়া। বুঝছো নি? ওই তলে আমার পয়লাউ পছন্দ আছিল না। দেখিয়াও তুমি দামান এগুরে, কুনানোর কিগু, আর অউ দিলাইলায় ফুরি বিয়া, অউ তো আইজ 2 দিন ধরি গেছে না, ফুরিয়া কান্দের। ওগু টামাও কি যাও তুমি? যাও। অউ দেখো, অউ দেখো, আমার ফুরি গুতার মুখে দি চাওয়া যার নি, অউ দেখো, আমার নাতিন গুতারে। দেখছো নি? অত সুন্দর নাতিন গুতারে যেনে ফালাইয়া থইয়া গেল, চান্দর লাগান নাতিনরে ফালাইয়া থইয়া গেল। তো সমস্যাটা কিতা? সমস্যা কিতা? তালুকদার আমরা। তো তালুকদার দরকার লাগলে জামাই আবার কিন্না আইনে। কিন্না তো আনমু, ফুরির গুতার অউ দেখরায় নি নাতিনর অবস্থা, হ্যাঁ? উঙ্গা বইতলর সুদা। ও দোনাই, উঙ্গা বইতলর দোনাই, দোনাইয়ে যা করছে। না, পাই আমি দোনাই লাগাল। দরকার। হ্যাঁ? ও দোনাই এই সব। আর তার লাগাল আমি পাই, পাইলে তার একদিন নায় আমার একদিন। এ বুঝবো, আমার বিয়া একটা কেনে? 10টা দিলাও। 10টা দিলাও। এ বেটি। আমার লাইফ নষ্ট করিলাও। ও বেটি, চিন্তা করিস না। আমরা যাতে তালুকদার, কিতা মাতস? তাও মাইট্টা তালুকদার পাইবো নি আর একর জাগাত তুকাইয়া। ফুয়ার দরকার পড়ে কিন্না আনবায়। ওই, ওই। তুই চিন্তাও করিস না বাবা, যতদিন দুনিয়াত বাইচা আছি, তোরে পালমু, আমার নাতিন পালমু। সমস্যা কিতা? ইলা ফুরি খাওয়াইতাম পারতাম না নি আমরা, তিনটা বাড়ি আছে। ও। সমস্যা কিতা? জাগা দিমু বাবায় তোর নামে, জাগা দরকার পড়ে সারা অখান লিখিয়া দিমু। আল্লাহর আল্লাহ তার কপাল কইছে, কপাল কইছে তার। নয়। হে থাকতো, তে পাইলো নে। ওই তো কি জাত চুরি করতো খামো? বই দিয়া আয়। খামো কি জাত চুরি করতো, দেখছো নি? খামো চুরি করতো নি খালি। এক বায়দি পাঠাইয়া দিলা, বেশি আইছে 300 টেকা, আইয়া হিসাব দেয় 150 টেকা। বুঝছো নি? বইতল, ওই তল বইতল জাগা দিলেও সমস্যা। অইলে কপাল কইছে তার। জাগা তো ফুইরে মাইগো, চিন্তা করিস না। এ কিয়ার মাঝে তো আজ কিয়ার তো ফুরিরে দিমু। এ বেটি, ইতা জাগা সম্পদ আমার আর খাইতো কে? দুই ফুয়ারে দুই বাড়ি দিলাইছি, তোর লাগি, তুমরা দুই বইনর লাগি রাখছি এক বাড়ি। তুই নিবে আজ কিয়ার, অজ্ঞে নিবো আজ কিয়ার। ইতা দেখিয়া যে চা ফুয়া, দামি বেটাইন্তর ফুয়া ইয়াও নাই মজবো। আর এখন দিলে ইতা বুঝা দিমু, চিন্না দিমু। তালুকদারর ফুরি নেওয়াত আইছইন। খালি তুমার লাগি দিলাম অউ ফুরি। এ বেটি, চিন্তা করিস না। তা পাইমু নে দামান একটা। টেকা আছে, সমস্যা কিতা? জাগা আছে, সম্পদ আছে, খেত আছে। আমার যে খেতর জাগা আছে, ইকসিন কারে দিতাম? ইতা তো আমার অউ দুই ফুরিরে দিতাম, আর ফুয়াইন্তরে আর দিমু না কিতা? না, না, তারা আল্লাহ রুজি অইরা তারার জুড়াও। আর আমি যা জুড়াইমু, এখন আমার ফুরিন্তর লাগি জুড়াইমু। আমরা দুইজনে দিন রাইত পরিশ্রম করাম খেতর তলে। কি জাত বাগান লাগাইছি, যেটা বাগান আইন লাগাইছি, আল্লাহর আল্লাহ বইতল, বইতল আল্লাহর আল্লাহ। আগো মাই ঘরো যাই, তুমরা যেখান বালা মনো করো, তুমরা অকটা করো। চিন্তা করিস না রে, যা করো, যা, যা বেটি, আমার নাতিনরে পালমু। ও ভাই, ইবা যাস কই? ই ঘরো আর কই যাইতে? ও না। ও না। আয় আমার ঘরো। বইতলর জুতা যাচ্ছে সবাই দি। যা, আমার নাতিনরে লইয়া ঘরো যা, পালমু। যা গো, ঘরো যা। ই ফুরির লাগি আমি দেখিয়া ওলাখান দিমু। ডাক ঢুল পিটাইয়া দিমু। অইলে আমার পয়লা ফুরি গুতা তুমি নষ্ট করাইলায়। ওই তল বইতল দেখিয়া তুমার পছন্দ লাগি গেল। বালা, তাই হেও। এ বালা কইবো না নি? এ তো বালা কইবো। বেজাত, বেজাত কান্দার জাগা ইতায় না। এর কারণে আমারে কেউ বালা পায় না। আমি যা মাতি একবারে স্ট্রেট কাট মাতি। উচিত কথা মাতলে কেউ বালা পাইতো নায়। অইছে, চিল্লাইও না, আও ঘরো। যাও, তুমি ঘরো যাও। যাও তুমি ঘরো। আমি ঘরো যাইতাম কিতা? আমি ঘরো গেলে চলবো নি? আমার খেত, আমার সম্পদ, গাছ টাছ, ইতা ফসল উসল নিবো নি? অইতল বইতল কুনুদিন জাগা দিত না। অইতল বইতল জাগা দিলেও সমস্যা, তিনখান চাইবো। আর তো তুমার এক জিনিস নষ্ট করবো।